하다시니까 안에 두가 들어있다가 you remember는 무슨 뜻이에요? 그렇죠. 넌 기억한다는데 물어야 되니까 do you remember? 라고 해서 오케이. 그래서 dear 이걸 보고 요런 게 있는 거 보고 뭘할수 있어? 그렇죠. 이게 letter다라는 사실을 알수 있죠. Okay. Dear Sarah, do you remember me? 오케이. 그래서 지민이 그렇죠. We가 만났다. We met 어디에서? At Paul's birthday party. 조심해야 될건 apostrophe s 꼭 하라는 거. 그러니까 뭐뭐의 할 때. We met at Paul's birthday party. 오케이. 계속해서 나는 너와 대화하는 게 즐거웠어. 그렇죠. 과거 시제니까 enjoy의 과거형인 I enjoyed 하고요. 너와 대화하다 talk to you를 너와 대화하는 것 talking to you. 그래서 지인아, to talk to you 할수 있어 없어? 오케이. 그 이유는 enjoy가 뭐뭐 하는 것 자리에 이런 형태만을 사용해야 되기 때문이다 라고 설명드렸죠. I enjoyed talking to you. I enjoy talking to you. 여기서 나는 네가 자전거 타는 걸 엄청 좋아하게 된다는 걸 알게 돼서 기뻤어. I was that이죠, 이건. that you 됐습니까? 오케이. 그래서 이 문장 중요합니다. 오케이. 그래서 너는 기뻤어요. I was glad. 저는 기뻤어요. I was glad. 알아나게 되어서 to find out이었죠. I was glad to find. I was glad. 뒤에 to 뒤에 하다시 to do라고 합니다. to do를 붙여서 또는 뭐 어려운 뭐 쓸데없이 일본말로 to 부정사라고 하고요. 그래서 뭐뭐 하게 되어서 find out 하게 되어서 그래서 기뻐하는 이유 뭐뭐 해서 라고 해석한다 했죠. 나는 알게 돼서 기뻤어. I was glad to find out. 난 알게 돼서 기뻤어. I was glad to find out. 오케이. 너를 만나다. meet you죠. 그러면 저 본문 내용하고 상관없이 난 너를 만나게 돼서 기뻤어. I was glad to meet you. 쓰는 거죠. 여기서는 find out 하게 돼서 그 다음에 얘는 to를 얘기했는데 그게 아니고 네가 자전거를 타는 것을 엄청 좋아한다 라는 거 뭐만세 독립만세라 가지고 완벽한 문장. 너는 자전거 타는 것을 엄청 좋아합니다. 네가 자전거 타는 거 엄청 좋아한다. You love riding bicycles. 너는 자전거 타는 거 엄청 좋아한다. You love riding bicycles를 겉만 들어대니까 that you love riding bicycles라고 했죠. 그래서 I was glad to find out. I was glad to find out that you love riding bicycles. That you love riding bicycles. I was glad to find out that you love riding bicycles. 오케이. 그래서 저는 기뻤습니다. I was glad. 왜? To find out. 무엇을 알게 돼서? That you love riding bicycles. 그렇습니까? 뭐뭐 해서, 그 다음에 뭐뭐, 누가 뭐뭐 한다라는 것을 할때더 컷. I was glad to find out that you love riding bicycles. 오케이. 그 다음에 나도 자전거 타는 거 엄청 좋아해. 그렇죠. I love riding bicycles too. I love riding bicycles too. 오케이. 그래서 여기에 있는 녀석, 뭐 앞에도 마찬가지고요. 이거 지민아, to ride로 바꿔 쓸수 있어 없어? 있죠. love나 like나 start begin 같은 애들은 뭐뭐 하는 것 자리에 요게 와도 되고 요게 와도 상관없다라고 했습니다. I love to ride bicycles too. 오케이. I love riding bicycles too. 오케이. 나는 너를 다시 보는 것을 엄청 원해. 자, I'd love라 했습니다. 오케이. I'd love에 대해 설명은 I would love의 줄임말이고, would love는 뭐하고 똑같은 뜻이다. 그렇죠. would like가 원래 would like가
want랑 같은 뜻인데, 그런데 like보다 더 강력한 love를 썼으니까. 그렇습니까? I'd love to see you again. I'd love to see you again. I would love to see you again. 아, 오케이. 여기는 안 줄였었네요. 이거 줄였으면 I'd가 됩니다. I'd love. I want. I really want. 그래서 지인아, 여기에 얘를 seeing으로 바꿔 쓸 수 있다 그랬어? 없다 그랬어? 없다. 왜 없다? 이게 뭐하고 똑같기 때문에, want랑 똑같기 때문에, love만 보면 얘가 와도 상관없지만, 얘는 would love는 want이기 때문에 이 형태를 쓸 수가 없다. I would love to see you again. I would love to see you again. 오케이, 그 다음, 아마도 우리가 자전거를 함께 탈 수 있을 거야. 네, our bicycles together. 나같이 maybe we can ride our bicycles together. Maybe we can ride our bicycles together. 오케이, 순빈, our 주의. 맞습니까? Maybe we can, maybe we can ride our bicycles together. 오케이, 아마도 maybe 우리가 탈 수 있을 거야. We can ride 무엇을? Our bicycles. 어떻게? 함께. Maybe we can ride our bicycles together. 그래서 너 어떻게 생각하니? 그렇죠, 이거 how do you think 하면 절대 안 된다고 했습니다. What do you think? What do you think? 아, 늘 살펴봤었고요. 오케이. 이번엔 조금 더 빠르게. 오케이, 그래서 지인이부터 가볼까? 책들 꺼내서 꺼내두시고요. 펼치지 말고 덮어두시고요. 지인이부터 가볼까요? 예? 오케이, 그래서 뭐죠? 네, 뭐죠? 빨리빨리! Jumping from tree to tree is easy for me. Jumping from tree to tree. Jumping from tree to tree is easy for me. 됐습니까? 이 나무 저 나무로 점프하는 것은 나에겐 쉬워. Jumping from tree to tree is easy for me. 됐습니까? 이런 표현 주의하시고요. 그 다음에 점프하다에 해서 점프하는 것이 쉽다. 이 대답 듣고 싶다. 오케이. 그래서 디나 뭐라고 물으면 될까? Jumping from tree to tree, tree is easy. 오케이, 비동사가 있으니까 to를 쓸 필요 없고 what is easy for you 하면 되겠죠. 너에게 무엇이 쉽니? What is easy for you? Jumping from tree to tree is easy for you. 이 대답 듣고 싶으면 이게 동명사라고 했죠. 동명사란 얘기나 안만 길어봤자 it is easy for me 나 what에 대한 대답이다 라는 이 명사란 얘기 안만 길어봤자 it으로 바꿔 쓸 수 있다. what에 대한 대답이다 이런 얘기가 전부 다 똑같은 얘기야. What is easy for you? 무엇이 쉽니? 이 나무 저번으로 점프하는 것. 그 다음에 계속해서 나는 바나나 먹는 게 엄청 좋아. I love eating bananas. I love eating bananas. I love eating bananas. 그래서 지민아, 이 대답 듣고 싶으면 뭐라고 물으면 돼? What do you love? 무엇을 엄청 좋아하니? 지민아, 이 대답 듣고 싶으면 뭐라고 물으면 돼요? 그렇죠. What do you love eating? 뭐 먹는 거 좋아하니? 친구들한테 뭐 새로 학기가 바뀌어서 또는 전학온 친구가 왔을 때 What do you love eating? 이라고 하면 좋아하는 음식 묻는 게 되겠죠. 맞습니까? 오케이, 그 다음 계속해서 비록 나는 정글 속에 살고 있지만 나는 인간과 매우 비슷해. I very similar. Okay, similar의 뜻이 뭐예요? 비슷한이라는 어떤 시입니다. 어떤 시니까 I very similar. I am very similar. Very similar 해야 되겠죠. 비슷한이라는 어떤 시입니다. 비슷하다가 아니에요. I'm very similar to humans. I'm very similar to humans. Okay, 그래서 뭐라고요? I'm very similar to humans. Although I live in the jungle. 아, though라고 돼 있죠, 여러분. Although도 똑같은데. Though I live in the jungle. Though I live in the jungle. I'm very similar to humans. I'm very similar to humans. Okay. 왜 안 돼?
안녕. Though I live in the jungle, I'm very similar to humans. 오케이, 인터넷이 잠깐 안 되는 모양이네요. 더 비록모모이지만, 그래서 I live in 나는 산다인데, Do I live? 뭔 뜻이다? 그렇죠. 비록 내가 살고 있지만, 이런 뜻이죠. 나는 저 도시에 살고, 사람들과 어울려서 도시 속에 사는 게 아니고, 정글 속에 살지만, 인간과 생김새가 비슷하다고 있고요. Though I live in the jungle, I'm very similar to humans. 그게 뭐 차이점은 뭐 덩치가 조금 더 작고, 팔다리가 길고, 몸에 털이 있고, 꼬리가 있다. 뭐 이런 정도겠죠. 오케이. 그 다음 계속해서, 나는 매우 똑똑하고, 나는 사람처럼 보인다. I 그렇죠. 다 같이 I'm very smart. I'm very smart. I look like humans. I look like humans. I'm very similar to humans. I'm very similar to humans. I'm very smart. I look like humans. Look like 뒤에 like의 뜻은 좋아하다가 아니고 뭐뭐처럼이고 뒤에 어떤 것이 나와서 어떤 것처럼 인간처럼 보인다라는 얘기죠. Like humans. Like humans만, 그러니까 여러분들이 만약에 like humans만 들고 와서 선생님 이게 무슨 뜻이에요? 하면 인간을 좋아한다는 뜻이 될 수도 있지만 인간처럼이라는 뜻이 될 수도 있겠죠. 여기 하다시가 있기 때문에 얘는 하다시의 뜻인 좋아하다는 뜻이 되지 못하고 뭐뭐처럼이라는 뜻으로 사용됐습니다. 인간처럼. I'm very smart. I look like humans. 그래서 어떤 것 닮았다 할때쓸수 있는 패턴이 look like 어떤 것입니다. 너 개같이 생겼네? You? Look like a dog 하면 되겠죠. 됐습니까? 너개 닮았네. You look like a dog. 넌 고양이상이네. You look like a cat. 이런 식으로. 뭐 사람들 보고 뭐 개상이니 고양이상이니 뭐 이런 얘기 하죠. I'm very smart. I look like humans. 오케이. 그다음에 나는 또한 매우 취미처럼인가? 나는 또한 매우 호기심이 많은 동물이야. 오케이. 조금 더 크게 한 번만 더. 오케이. 넣었는지 안 넣었는지 잘안 들리는데 다 같이 뭐였더라? I am also a very curious animal. I'm also a very curious animal. 이 쓸데없는 것 때문에 틀리지 마세요. 그러니까 우리말에 쓰지 않고 영어에 쓰는 됐습니까? 오케이. 그다음에 계속해서 나는 사람들의 행동을 복사하는 것을 즐겨. 즈 해야 되는 거 아시죠? 다 같이 I enjoy copying people's actions. Copying people's actions. I enjoy copying people's actions. I enjoy copying people's actions. 오케이. 그다음에 계속해서 나는 꼬리가 있고 긴 꼬리가 있고 난 뭘까요? long 그렇죠. 이제 잘안 빼먹네. 다 같이 I have a long tail. I have a long tail. What am I? I have a long tail. What am I? 없었구요. 다음에 그래서 조사하기 확인해 보겠습니다. 오케이, 한번더 읽고 조사하기 숙제 확인하겠습니다. 다시 one day One day. a player goes to a baseball game. But he realizes that he forgot to wash his socks. That he forgot to wash his socks. He's not happy about that. He's not happy about that. He plays the game in Dory Sock's doll. He plays the game in Dory Sock's doll. Luckily, he hits a home run at that game. He hits a home run at that game. From then on, He doesn't wash his socks before games. Doesn't wash his socks before games. He believes playing in dirty socks blank. He believes playing in dirty socks blank. 빈칸은 blank라고 읽으면 되고. 오케이, 그래서 지민아, 대신 뭐를 가리키고 있죠, 그러면? dirty socks를 가리킨다. 자. 대시 가리키는 대시라 그러면 that 이쪽을 봐야지. that 이쪽을 볼 수는 없어요. 됐습니까? 얘를 보고 얘가 가리키는 대실 때 정식 명칭은 지시 대명사라고 하는데요. 됐습니까? 뭔가 앞에 나온 긴 것을 확 줄여서
그리고 한 개를 줄여서 여러 개일 때 대세 복수형은 뭐예요? 도우즈죠. 디스도 마찬가지 가리킬 때 쓰죠. 대시 가리키는 쓰임으로 쓰일 때는 멀리 있는 거한 개, 디스는 가까이 있는 거한 개죠. 오케이. 반면에 도우즈는 멀리 있는 거 여러 개고, 그 다음에 가까이 있는 거 여러 개는 뭐예요? 가까이 있는 거 여러 개는 니즈죠. 오케이. 가리키는 데 아니고요. 그러면 지인 생각엔 것 만드는 데시죠. 것 만드는 데. 오케이. 왜 그러냐? But he realizes. 그가 뭐 한다고 그래요? 깨닫는다 그러죠. 그렇죠. 깨닫는다. 깨닫는다. 아, 그렇구나 한다. 그렇죠. 아, 그렇구나 했다라는 다음에 어떤 질문에 대한 대답? 그렇죠. 무엇을 깨달았니? 라는 질문에 대한 대답이죠. 무엇을 깨달았니? 그러면 that he forgot to wash his socks라. 반만 길어봤자. 그렇죠. 이 대답 듣고 싶어. 뭐라고 부를래? 여기서부터 여기까지 대답 듣고 싶어. 승빈아, 뭐라고 부를래? 안만 길어봤자 이시라며. What에 대한 대답이라며. 그럼 이 대답 듣고 싶으면 뭐라고 물은데요? What does he realize? 그는 무엇을 깨닫습니까? 라고 묻고 싶으면, 그는 뭘 깨닫게 됐나요? 라고 묻고 싶으면, What does he realize? 무엇을 깨달았는지 물어봤더니, That he forgot to wash his socks라. 무엇을 깨닫게 됐단 말이죠. 아, 그렇구나. 했단 말이죠. 그렇습니까? 네, 그래서 얘는 겉 만드는 뜻이고요. 그 다음에 승빈아, to wash his socks에 대한 얘기 1, 2, 3, 4네요. 1, 2, 3, 4 중에 뭐든가요? 그렇죠. 것이죠, 것. To wash his socks. 그의 양말 빨다죠, 빨다. wash his socks 하면. 그렇죠. 양말 빨다인데 to를 붙여서 양말 빨아야 한다라. 이것을 뭐 했다? 잊었다. 그러니까 이 문장의 뜻은 but, 그러나, he realized. 그가 깨닫습니다. 무엇을 깨닫냐? That he forgot to wash his socks라는 거. 그가 뭐 했다? 깜빡했다. 무엇을? 이란 질문에 대한 대답이죠. 무엇을 깜빡했니? 앞만 길어봤자 이 어떤 질문에 대한 대답? What? 그러면 to wash his socks라 대답 듣고 싶어. 뭐라고 부를래? 지인아, 뭐라고 부를래? 요게 문장이, 아, 선생님이 대시 독립만세를 겁맞는다 했으니까 이 문장이 독립해 있다 칩시다. He forgot to wash his socks에서 to forgot his walk to wash his socks라는 대답 듣고 싶고 뭐라고 부를래? 오케이. forgot은 뭐해? 무슨 형이니까? forget의 과거형이니까 forgot가 뭐 들어있어? did가 들어있죠. 그렇죠? 그러니까 이 대답 듣고 싶으면 뭐라고 본다? What did he forget? 그는 무엇을 깜빡했습니까? To wash his socks 해야 한다라. 이거. What did he forget? He forgot to wash his socks. 그는 양말을 빨아야 한다라. 는 것을. 그러니까 얘는 그냥 누가가 없어. 자, that을 쓸 때하고 to를 쓸 때하고 차이점. that은 누가가 있어, 누가. 그러니까 뭐 만세란 말이야. 예, 독립 만세란 말이야. 반면에 to를 쓰는 경우에 누가가 없어. 그냥 양말 빨다만 있어. wash his socks. 양말 빨다를 앞에 to 붙이니까. 그러니까 동사만 앞에 나와 있는 게, 앞에 드러나 있는 게 동사야. 뭐뭐 하다야. 그러니까 그 앞에 to를 붙이니까 빨아야 한다라는 것. 그러니까 이 문장의 전체 뜻은 그러나 그가 깨닫습니다. 무엇을 깨닫냐? 데디포가 도와시 싹. 그가 양말 빨아야 한다라는 사실을 깜빡했다라는 것. 무엇을 깜빡했니라고 물으면 to wash his socks. To wash his socks 해야 한다라. 그래서 얘도 것이죠, 것. 그러니까 것 만드는 게 that도 있고 to도 있는데 어떤 차이가냐? 누가 뭐 했다. 그가 양말 빨아야 한다는 사실을 깜빡했다라는 완벽한 문장입니다. 흠잡을 데 없이 자기 혼자 어디 떳떳하게 막 돌아다닐 수 있어. 근데 그걸 것 만들려면 that을 쓰고요. 그 다음에 그냥 양말 빨다, 그의 양말 빨다 이런 걸 겉만들 때는 to나 또는 여기에다가 to 대신에 washing을 붙일 수도 있는데 자, forget이 나왔기 때문에 자, 그렇다면 여기에 대해서도 이거 뭐뭐 하다 뒤에 이런 게 나오면 선생님이 무슨 질문을 계속했냐면
wash, to wash 대신에 washing을 쓸수 있는지 없는지 물어봤었는데요. 이 경우에는 안 됩니다. 근데 왜안 되느냐 하면, 그렇다면 얘가 want랑 같은 성격을 가지게 되냐 하면 그것도 아니야. 자, want는 to도만 와야 된다더니, forget 뒤에 ing가 못 온다고, to도만 와야 된다 그러는, to도가 와야 된다 그러는, 왜 want랑 같다라고 얘기하지 않느냐? 자, forget에 대해서 얘기해 드리겠습니다. forget하고, forget만 얘기할게요. forget의 뜻이 뭐예요? 있다죠. 근데 forget은 특이한 점이 뭐냐? forget 뒤에 to도가 오면, forget 뒤에 to가 오면 해야 하는 것을 잊었다는 뜻이에요. forget 뒤에 to가 오면 해야 할 일을 잊었다. 해야만 하는데 깜빡했다는 뜻이기 때문에 이 두의 행동을 했다 안 했다? 안 했다라는 뜻이 됩니다. forget 뒤에 doing이 올 수도 있는데 그러면 doing이 왔을 때는 무슨 뜻이겠어요? 그게 뒤에 doing이면 했었다는 사실 자체를 깜빡했다라는 뜻입니다. 그러므로 그 일을 안한 거야, 한 거예요? 한 거죠. 친구한테 연필을 빌려놓고 깜빡했어. 아, 참, 난 연필 빌렸었지, 뭐 이런 거. 그럼 연필을 빌린 거야, 안 빌린 거야? 빌린 거죠. 그쵸? 엄마가 이따가 설거지 좀 해놓으라 그랬어. 그쵸? 지민이 뭔데? 그쵸? 근데 이제 엄마가 와서 싱크대를 보시고 지민이 불러가지고 야! 이러죠. 그러면 이제 지민이는 설거지를 한 거야 안한 거야? 그때는 이거죠, 이거. 해야 되는데 깜빡한 건 forget to do. 무슨 차이인지 알겠어요? 네, forget 뒤에 doing이 오면 치매 걸린 거. 됐습니까? forget 뒤에 doing이 오면 치매 걸린 거야. 했는데도 했단 사실 자체를 잊는 거야. forget 뒤에 to do가 오면 엄마한테 딱 밤. forget 뒤에 doing은 치매. 됐습니까? 그러니까 내용상 이 사람이 지금 내용상 그가 양말 빨았어 안 빨았어? 그렇기 때문에 여기에 washing은 올 수가 없는 거예요. 됐습니까? 빨아야 한다는 사실을 깜빡했다라는 사실을 깨달았다라는 얘기입니다. 오케이. 그 다음에 계속해서 돌고 돌아서 이번에는 뭐 지인 해보자. 뎃에 대한 얘기. He is not happy about that. 그래서 뎃에 대한 얘기. 그쵸. 가리키는 뎃이죠. 그렇다면 뭘 가리키고 있죠? 요거 대신 온 거죠. 자, he's not happy about의 뜻은 그가 뭐뭐에 대해서 기분이 좋지 않다는 얘기죠. 그러면 뭐에 대해서 여기 보면 that 그것에 대해서 이거를 해석하면 그가 그것에 대해서 기분이 좋지 않다라는 뜻인데 그것이 뭐냐? 그가 양말을 빨아야 하는데 깜빡하고 빨지 않았다라 는것 대신 온 겁니다. 왜 승빈이 졸려? 그럼 왜 갑자기 슬픈 일이 생각났어? 동생이 배고프다고 전화 왔어? 그럼 왜? 맞습니까? 오케이. 그래서 that 이런 that을 보고 문장을 잡아오는 that이라고 합니다. 이 that은. 맞습니까? that 뒤에 뭐가 올수 있죠? that 뒤에 뭐가 올수 있어? 문장이 올수 있잖아. 그러니까 that이 뭘 잡아올 수도 있죠? 문장을 잡아올 수도 있단 말이에요. 맞습니까? that은 문장을 참 좋아합니다. 가리키는 that 말고요. 이건 가리키는 that입니다. 근데 문장을 가리키고 있어요. 오케이. 그 다음에 이번엔 지민이 차례구나. Luckily he hit a home run at that game에서 that에 대한 얘기. 뭐라고? 그렇죠. 가리키는 뜻이죠. 자, 그래서 게임은 지금 이게 뭐냐? 운 좋게도 어찌죠? 어찌 운 좋게도 누가 뭐 한다? 그가 때린대죠. 뭘 때린답니까? 홈런을 어디에서? 그 시합에서. 그렇습니까? 이런 걸 보고는 뭐라 그러냐? 정식 명칭은 자 이런 대사하고 똑같은 거 I like that book 할 때, I like that book, I like that 뭐 girl 이런 거
이런 거할 때, 어떤 책, 저 책, 어떤 여자아이, 저 여자아이, 손가락으로 가리키는데 뒤에 무슨 씨가 있어서, 이름 씨가 있어서, 이게 어떤 씨 역할하는 거, 어떤 게임에서, 그 게임에서. 운 좋게도 그가 홈런을 칩니다. 어디서, 그 게임에서. 됐습니까? 손가락, I like that 할 때도 됩니다. 그래서 that에 이렇게 쓰임이 많다라는 거. 그렇기 때문에 중학교 올라가면, 이 that을 쓰임별로 구분할 줄 아느냐 뭐 이런데 여기다 that 그러니까 문제 유형은 이런 거 이런 데서 밑줄 그어놓고 얘랑 다른 뜻으로 쓰인 that을 고르세요 아니면 같은 뜻으로 쓰인 that을 고르세요 이런 문제가 여러분들 기다리고 있습니다 됐습니까? 걔안 기다려도 되는데 어쩔 수 없어요 기다리고 있으니까 됐습니까? 예 안녕하세요 오케이 그 다음에 계속해서 승빈이 여기에 생략된 말은 뭐예요? 그렇죠. 대시죠. 그럼 뭐 하는 대시 생략된 거예요? 그렇죠. 완벽한 문장이죠, 여기. 여기에 선생님이 여기에 문제 빈칸, 윗글에 빈칸에 안 맞은 말은 해서 내가 여기에 형용펜 닫히라고 얘들의 특징이 뭐라고, 공통적인 뭐라고 그랬어. 그렇죠. 그러니까 여기에 playing in dirty socks, makes 아니면 brings인 거죠. 그렇죠. 그러니까 얘는 자, play였으면 playing이 아니고 play in dirty socks의 뜻은 더러운 양말을 신고 플레이하다죠. 근데 ing 붙여서 더러운 양말 신고 플레이하는 거 무엇이 그것이 뭐 한다? 자, 이거 넣으면 저 더러운 양말을 신고 플레이하는 게 그를 뭐 하게 만든대요? 아프게 만듭니까? 아니죠. 그렇죠? 그러면 makes him tired 하면 더러운 양말 신고 플레이하는 것이 그를 어떻게 만든답니까? 피곤하게 만드는 것도 아니죠? 그렇죠? 그럼 더러운 양말 신고 플레이하는 것이 사람들을 슬프게 만듭니까? 오케이, 그러면 더러운 양말 신고 플레이하는 것이 행운을 불러옵니까? 그렇습니까? 그래서 result의 뜻은 뭐였더라? 결과, 그렇죠. 그러니까 나쁜 결과를 몰고 옵니까? 아니죠, 이것도. 그렇습니까? 그래서 여러분들이 충분히 여러 번 읽었기 때문에 그냥 빠르게 끊어 읽기 하고, 하도록 하겠습니다. 그래서 어느 날, 누가, a player가 구호하는 거죠? 그렇죠? where에 대한 대답이 나오죠, 그 다음에. 제일 앞에 이 문장의 특징은, 누가 뭐 한다가 아니고, 언제부터 나오네요. 언제, 어느 날, 누가 뭐 한다? A player가 어떤 선수, 야구 선수겠죠? 여기 베이스북에 나온 게. 야구 어떤 선수가 간다? 그 다음에 where에 대한 어디로 to a baseball game. 야구 시합으로 간다. But, 그러나, 누가 뭐 한다? He가 realize. 그가 깨닫게 되는 거죠. 무엇을, 여기서부터 여기까지, 뭐, 무엇을 깨닫, what does he realize에 대한 답니다. 그가 무엇을 깨닫습니까? 라고 물었더니, that he forgot to wash his socks라. 것. 그가 그의 양말 빨아야 하는데 깜빡하고 빨지 않았다라는 사실을 깨닫게 된다. 한번 길어봤자 이슈죠. But he realizes it. 그렇습니까? 오케이. 그래서 he's not happy. 그가 어떻대요? 그렇죠. 만족하지 못하는 거죠. 행복하지 않죠. 무엇에 대해서? 그렇죠. 그가 양말 빨아야 하는데 깜빡하고 빨지 않았다는 사실이 불만족스럽다. 오케이 okay, 그래서 어쩔 수 없으니까 그가 피가 plays 하죠 무엇을 plays 합니까 the game을 어떻게 양말을 신고서 so, in dirty socks 하면 더러운 양말 신고란 뜻이 될수 있다는 거 그렇습니까 오케이 okay, though의 뜻은 그렇죠 그러니까 여기에 넣으면 그렇지만 하면 되겠죠 그렇지만 그는 뭐 한다 더러운 양말 신고 그 게임을 플레이 합니다 그렇습니까? 그렇지만이란 얘기는 그럼에도 불구하고란 똑같은 뜻이고, 어떻지만 양말을 빨아야 하는데 깜빡했다는 사실이 만족스럽지 않았음에도 불구하고. 그렇습니까? 오케이. 그 다음에 어찌, 운 좋게도 그가 치는 거죠? 뭘 칩니까? 홈런을 치는 거죠? 어디에서? At that game. 그 시합에서. 그렇습니까? 더러운 양말 신어갖고 기분 안 좋아갖고 못할 줄 알았더니, 홈런이면 타자로서 제일 잘한 거죠. 홈런을 친 거죠. 그래서 언제부터 지금까지 그때 이후로 쭉 그렇죠. 그때 얘는 이거 아니고요. 그래서 그때 이후로 쭉 누가 뭐 한다? 그가 빨지 않는 거죠.
그쵸? 무엇을? 언제? 시합 전에. 시합들 전에. 그래서 이런 짓 하는 이유는 누가 뭐 하기 때문입니까? 믿기 때문이죠. 뭘 믿어요? 더러운 양말 신고 스플레이 하? 무엇이 뭐 해준다? 그쵸, brings good luck 한다. 그러면 여기서 궁금한 게왜 bring이 아니고 brings일까? 히, 얘가 s 붙인 거고요. 여기에 brings in 이유는 여기에 완벽한 문장이라며. 그쵸? 그러면 brings의 주어가 뭐다? playing in dirty socks고. 야, 더러운 양말 신고 플레이 하는 것은 몇 개야? 안만 길어봤자 뭐야? 이거 안만 길어봤자 뭐예요? 이시죠? 그것이죠, 그거. 더러운 양말 신고 플레이 하는 것. 다시 말해. 그것이 뭐 해준다? It bring이야, it brings야. 분명히 니들 it brings라고 대답했어. 됐습니까? It brings good luck. 오케이. 그래서 이제 그만해라. 수업 시간에 선생님 봐주고 있다. 오케이. 집중하세요. 오케이. 그래서 one day 이렇게 쓰면 되겠죠. 어느 날 누가 아, 안 보인다고? 아, 선생님이 이걸로 했구나. 아, 작은 걸로 했구나. 이거 보입니까? 어 플레이어가 고수한다. 한 선수가 뭐 한다? 간다. 어디로? 투어 베이스볼 게임. 그니까, 오케이, but, 그러나, he realized, 그가 깨닫는다. 무엇을 that he forgot to wash. 자, 깨닫는 것보다, 그니까 이거 빨아야 하는데 깜빡한 건 과거의 행동이야, 현재의 행동이야? 그쵸, 과거의 행동이죠. 과거에 안 했다는 사실을 언제 깨닫는다? 현재 깨닫는다는 얘기인 거예요. 그러니까 여기 현재 시제, 여기는 후계세 과거형 forgot. 오케이, 그래서 그러나 그가 깨닫습니다. But he realizes that he forgot to wash his socks. 뭐라고요? But he realizes that he가 있기 때문이야. he가 있기 때문에 that 쓴 거야. That he forgot to wash his socks. 그러니까 he's not happy. 행복하지 않다. 이렇게 쓸게요. About that. 그니까, okay. He plays, 그가 plays 한다. 더 게임을, 어떻게, 양말을 신고서, in, 더리서, in 쓰는 거예요. 이거 써야 되나? 오케이, 그래서 he plays the game in dirty socks though. 뭐라고요? He plays the game in dirty socks though. 됐습니까? in 또 빼먹지 마세요. 오케이. Luckily 하게도 이렇게도 he hits 한다. 그가 친다 하면 되겠죠. 홈런을 at that game 그 게임에서. 됐습니까? 오케이, 그래서 운 좋게도 Luckily, he hit a home run at that game. 그러니까 from then on. 끝을. He doesn't wash. 그가 현재 시제로 안 빠니까 doesn't 뒤에 동사 원형이죠. 오케이, 무엇을 his socks를 그의 Before games. 게임 하기 전에 할까요? 뭐, 그렇습니까? 오케이. 그래서 그때 이후로 쭉, from then on, he doesn't wash his socks before games. 다시, from then on. He doesn't wash his socks. He doesn't wash his socks before games. Before games.
오케이. 그 다음에 he believes. 오케이. 그래서 he가 believes 하는 거죠. 대플레인 돌리비브리즈 뭐 그래서 he believes that playing dirty socks brings joy. Okay, he believes that playing dirty socks brings in dirty socks brings good luck. 이라는 거. 그래서 몇 개 어려운 문장들 한번 살펴보도록 하겠습니다. 왜 내가 안 바꿔놨지? 오케이, 그래서 뭐였더라? One day a player goes to a baseball game. 같이 one day a player goes to a baseball game Okay. One day a player goes to a baseball game. 오케이, 그다음에 Yeah, but he realizes, that he forgot, to wash his socks, But he realizes that he forgot to wash his socks. 맞다, 그래, 네 미국 사람이다. But he realizes that he forgot to wash his socks. 오케이, 이 문장 중요하고요. He's not happy about that. He's not happy about that. He is not happy about that. Okay, 그래서 he plays the game in dirty socks though. 였죠. 그래서 뭐였다? He plays the game in dirty socks though. He plays the game in dirty socks though. Okay, 네. 뭐야? 오케이, 그래서 luckily he hit a home run. Luckily he hit a home run at that game. Luckily he hit a home run at that game. Luckily he hits a home run at that game. 오케이, 그래서 뭐였더라? 오케이, from then on. He doesn't wash his socks before games죠. 다 같이 from then on. He doesn't wash his socks. From then on, he doesn't wash his socks before games. Okay, 그래서 he believes. Okay, playing in dirty socks brings playing in dirty socks brings good luck. 그러니까 He believes that playing in dirty socks brings good luck. Okay, 수고하셨습니다. 고생이 들어갔어요.